Learn Bengali time, days, week, month, year in English. Time. সময়, সময়. Yesterday. গতকাল, গতকাল. Tomorrow. আগামীকাল, আগামীকাল. Today. আজ, আজ. Day. দিন, দিন. Night. রাত, রাত. Morning. সকাল, সকাল. Noon. দুপুর, দুপুর. Afternoon. বিকেল, বিকেল. Evening. সন্ধ্যা, সন্ধ্যা. Midnight. মধ্যরাত, মধ্যরাত. Year. বছর, বছর. Century. শতাব্দী, শতাব্দী. Month. মাস, মাস. All English month names are same in Bengali. Week. সপ্তাহ, সপ্তাহ. Monday. সোমবার, সোমবার. Tuesday. মঙ্গলবার, মঙ্গলবার. Wednesday. বুধবার, বুধবার. Thursday. বৃহস্পতিবার, বৃহস্পতিবার. Friday. শুক্রবার, শুক্রবার. Saturday. শনিবার, শনিবার. Sunday. সোমবার, সোমবার. Next. পরবর্তী, পরবর্তী. Previous. আগে, আগে. Always. সব সময়, সব সময়. Everyday. প্রতিদিন, প্রতিদিন. Sometimes. মাঝে মাঝে, মাঝে মাঝে. Annual. বার্ষিক, বার্ষিক. Decade. দশক, দশক. Anytime. যে কোনো সময়, যে কোনো সময়. Hour. ঘন্টা, ঘন্টা. Before. পূর্বে or আগে, পূর্বে, আগে. Now. এখন, এখন. Watch it again and again. If you wanna tell anything about my video and course, please write a comment.